ยเหลียวเบิ่งรูปถ่ายอยู่ข้างฝาบ่ รูปถ่ายอยู่ข้างฝา เป็นรูปปู่ รูปย่า รูปคุณตา รูปคุณยายของเฮา เป็นภาพขาวดำ ในอดีตเฮาก็สิคิดถึง เคารพบูชาเนาะ มีความคิดถึงคิดฮอดนะ คิดถึงความทุกข์ยากลำบากมานำกัน เห็นรูปอยู่ข้างฝาเป็นรูปย่า เห็นแล้วก็สะเทือนใจน้ำตาไหล เห็นรูปพ่อใหญ่ รูปตา จั่งซี้ ก็เห็นแล้วก็รู้สึกนึกถึงบุญคุณเพิ่น เพิ่นเป็นผู้ซาวไฮ่ซาวนามาเลี้ยงแม่เฮา พ่อเฮา ว่าไป ปู่นี่ทันอยู่แต่ว่ามันน้อยโพด นอกจากระลึกคืนหลังเอา ทันตอนนั่งได้ เอาใส่กะละมังน้ำ ตีน้ำตาม ตาม ตาม จั่งซี้แหละ แต่ว่าก็มีรูปถ่ายพอให้ระลึกถึงอยู่ แต่ว่าเป็นรูปถ่ายขาวดำ แต่ความผูกพันโดยความทรงจำมันบ่มี มันก็เลยรู้สึกว่าบ่ปานใด บ่สะเทือน แต่ว่าความผูกพันกับรูปย่าจั่งซี้ มันผูกพันอยู่นำเพิ่น อ่านหนังสือธรรมะให้เพิ่นฟัง เวลาเพิ่นเป็นคนอ่านหนังสือบ่ออก เพิ่นเขียนบ่ได้นั่นนี่ เอาอ่านอันนี้ให้แม่ฟังดู ก็อ่าน ก็อ่านให้ รอบเดียวก็จื่อได้ แต่ก็อยู่จนบวชเรียนเป็นเณร เป็นอันนี้ไหลมา บ่มีแนวอยู่แนวกินนั่นนี่ เพิ่นก็เก็บอันนั้น เก็บอันนี้ไว้ให้กิน นี่คือความผูกพัน รูปพ่อใหญ่ก็เหมือนกัน อันนี้ใหญ่ไปไฮ่ไปนาไปแล้ว พ่อใหญ่ก็สอนความนั้นความนี้ ที่พูดถึงว่านี่คือว่า แล้วรูปปู่ย่าตายายของเฮาเอง เห็นแล้วพวกเฮาคิดแนวใด นึกถึงบุญคุณอยู่บ่ สะเทือนใจอยู่บ่ ภาพอดีตความเก่าความหลังที่มีความผูกพันซึ่งกันและกัน นั่นแหละ บัดนี้เฮาก็มีความเคารพ มีความนับถือ มีความหลายๆ อย่าง แต่ว่ามันสะเทือนเข้ามา สุดท้ายคนเฮาก็เหลือเพียงแค่รูปถ่ายไว้ให้เห็นนะ แล้วก็สิเป็นคุณสำหรับในตระกูลเฮาเอง ผู้อื่นเขาก็เป็นคุณในตระกูลของเขาเหมือนกัน คือพวกเฮาเดี๋ยวนี้แหละ ผู้ใดทันปู่ย่าตายาย ผู้ใดทันได้ผูกพัน ผู้ใดทันหม่องใดก็สิเคารพลึกซึ้ง แต่ว่าช่วงเวลาระยะสั้นๆ เฮาก็ลืม เข้าใจบ่ล่ะ คำว่าลืม ตอนใหม่ๆ นี่อาจจะสะเทือนใจอย่างแฮงอยู่ คิดฮอดคิดถึง เนาะ นี่ถึงเวลานี้แล้วก็ เฮาก็บ่ลืม แต่ว่าเฮารู้สึกว่าสักวันหนึ่ง เราก็จะเหลือเพียงแค่รูปถ่าย เอาไว้ให้ลูกหลานผู้ฮู้จักนึกถึง บ่นานเขาก็ลืมเหมือนกัน บัดนี้เหลนผู้บ่เคยเห็น เขาก็สิรู้สึกว่ามันฮกเฮือนเขา เขาก็หาวิธีเอาถิ่มเนาะ เนี่ย มันเป็นสัจธรรมของมัน เรียกว่า อันนั้นเป็นธรรมดา ตะกี้รูปถ่ายขาวดำ รูปยายหรือรูปแม่ใหญ่เฮาจั่งซี้ เฮาก็บ่เห็นดอก ตั้งแต่แม่ใหญ่ศรียังสิจื่อบ่ได้อยู่ แต่ว่าก็มีรูปถ่ายไว้อยู่ สะท้อนคืนไป สะท้อนคืนไปทางหลังบัดนี้ คนเฮาก็เกิดมาเพียงแค่หากินซ่ำตาย เหลือไว้แต่เพียงรูปถ่ายพอได้ระลึกนึกถึงว่าคนนี้คือปู่ คนนี้คือย่า คนนี้คือตา คนนี้คือยาย นั่นแหละจั่งว่า หากินซ่ำตาย ไผก็ดี เฮาก็จดจำเอาได้เฉพาะที่เคยรู้จักกัน ผู้อื่นก็เหมือนกัน ปู่ย่าตายายของเฮาก็มีบุญคุณกับเฮา โดยตระกูลของไผของมัน สัตว์โลกทั้งหลาย ทำกรรมร่วมกันไว้ เกิดมาเป็นญาติสายโลหิตกันในชาตินี้ตอนนี้ จั่งซี้นะ นี่คือผู้มีบุญคุณสำหรับแต่ละคน แต่ละคนให้นึกถึง สุดท้ายแล้วเฮาก็สิเหลือแต่รูปถ่ายให้ลูกกับหลานเฮาเบิ่ง หลานผู้มันคุ้นเคย มันก็สินึกถึงนานแหน่ แต่ว่าเหลนต่อไปแล้ว ผู้มันบ่ฮู้จัก มันก็สิหาวิธีเอาถิ่มเท่านั้นน่ะ นี่คือสัจธรรม สิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา สิ่งนั้นก็ดับสูญสลายเป็นธรรมดา ส่วนทีนี้ คนที่มีบุญคุณต่อประเทศ นี่คือคนที่มีบุญคุณต่อตัวเฮาเอง เกี่ยวกับญาติฝ่ายมารดา ญาติฝ่ายบิดา ฝ่ายมารดาก็ตากับยาย ฝ่ายบิดาก็ปู่กับย่า นี่คือสำหรับเฮา ต่อมาคนที่มีบุญคุณลึกเข้าไปอีก คือมีบุญคุณต่อประเทศ ก็คือพระมหากษัตริย์ ตลอดทั้งวีรบุรุษทั้งหลาย แต่ว่าเฮาก็สิจดจำได้เฉพาะพระมหากษัตริย์เนาะ คืออย่างสมเด็จพระนเรศวรจั่งซี้ สมเด็จพระเจ้าตาก ก่อนหน้านั้นเฮาอาจจะลืม เพราะบ่มีในบันทึก นี่คนที่มีบุญคุณต่อคนในประเทศ พระพุทธยอดฟ้าจุฬาโลกมหาราช พุทธเลิศราชนภาลัย พระนั่งเกล้าเจ้าอยู่หัว พระจอมเกล้าเจ้าอยู่หัว พระจุลจอมเกล้าเจ้าอยู่หัว นี่ พระปกเกล้าเจ้าอยู่หัว พระปิ่นเกล้าเจ้าอยู่หัว พระอานันทมหิดล พระภูมิพลอดุลยเดช พระวชิรกรเกล้าเจ้าอยู่หัว นี่ เฮาก็นึกถึงแต่เฉพาะผู้เป็นผู้นำใหญ่ อันอื่นๆ ก็ เฮาก็เหลือแต่พงศาวดารหรือประวัติศาสตร์ที่เขียนบันทึกเอาไว้นะ แต่ว่าคนซุมื้อมันบ่ศึกษาเนาะ ไล่ไป ตั้งก่อเกิดก่อตั้งกำเนิดแรกว่ากษัตริย์ไทยเกิดขึ้นแต่เมื่อไหร่นี่ พู้นจนว่าพระเจ้าพรหมมหาราชอิหยังก็ว่าไป นี่คือคนที่มีบุญคุณต่อประเทศชาติ ต่อมาคนที่มีบุญคุณต่อโลก ต่อสรรพสัตว์นะ ความดีมาก ความดีน้อย แต่เฮามาไล่เบิ่ง ความดีมากสำหรับประเทศ ความดีมากสำหรับส่วนบุคคล คือมารดา บิดา ปู่ ย่า ตา ยาย ความดีมากสำหรับประเทศ คือเจ้าฟ้ามหากษัตริย์นะ เห็นบ่ล่ะ แต่ผู้มีความดีมากที่สุดในโลก แล้วก็เป็นคนที่เกิดมาสร้างประโยชน์ ชื่อเสียงย่อมอยู่ได้ยาวนาน เห็นบ่ อย่างเช่นพระพุทธเจ้า นี่ พระพุทธเจ้าโคดมของเฮา พระศาสดา พระพุทธโคดมของเฮานี่ 2,000 กว่าปีละ ก็ยังมีจดจารึกไว้ นี่คือความดีมากนะ นั่นแหละ จั่งว่าเฮา บัดนี้เฮาลองมาถามตัวเอง เราได้ทำอะไรเป็นความดีเอาไว้ให้แก่โลกเนาะ เฮาไปหาเล่นหาเล่งซื่อๆ หากินไปมื้อๆ บ่ได้พอสิได้เพิ่งพาเด้ หาอยู่หากินไปซ้ำตาย เล่นละเริงหัวเราะไปแต่ละวันแต่ละวัน แม่นบ่ล่ะ บ่ได้เคยถาม เราได้เคยทำประโยชน์อะไรไว้แก่โลกนี้หรือไม่ ประโยชน์ต้องบ่มีสิ่งที่ตอบแทน รู้จักบ่ นั่นแหละ เฮาบ่ได้หวังว่าจักได้ผลประโยชน์คืนมาโดยตัวเฮาเอง แต่ว่าอยากให้ถามเจ้าของ เฮาได้เคยทำคุณงามความดีอิหยังไว้หรือยัง บ่แม่นแค่เฮ็ดไว้กับลูกกับหลาน อันนั้นยังไม่ใช่ อันนั้นเป็นกรรม เข้าใจบ่ล่ะ เกี่ยวกับลูกกับหลาน เกี่ยวกับญาติสายโลหิต หมู่พวกก็ว่าไป นี่เป็นแค่ความเรียกว่าเรามีกรรมเป็นเผ่าพันธุ์ ทำกรรมอันใดไว้ ไม่ว่าบุญหรือบาป จะต้องได้รับผลของกรรมนั้นๆ สืบไป แต่ว่าเราได้เคยสร้างประโยชน์แก่สัตว์โลกเอาไว้หรือไม่ หมายถึงว่าไม่หวังสิ่งใดตอบแทน จึงจะเป็นประโยชน์ต่อผู้อื่น ร่าเริงอะไรกันเหรอนี่ บัดนี้พวกเธอทำอะไรกันอยู่ รู้หรือไม่ สักวันหนึ่งพวกเธอต้องตายจากไป ณ โลกนี้ แต่อย่าคิดว่าชีวิตหลังความตายนั้นไม่มีอยู่ ชีวิตหลังความตายมีอยู่ จักว่าจิต ดวงจิตตรงนี้นะ จุติตายจากที่นี่ ทำกรรมอันใดไว้ จะต้องไปได้รับผลของกรรมนั้นๆ ไปสู่วิบากกรรมที่ตัวเองกระทำเอาไว้ ไม่ว่าบุญหรือบาป เปลี่ยนรูปเปลี่ยนร่างเด้ ร่างกายนี่ไม่รู้เรื่อง เข้าใจบ่นี่ เป็นแค่เครื่องอาศัยอันหนึ่ง เอาไว้เป็นตัวกลาง ไว้จะทำบุญหรือบาป ร่างกายนี่เป็นของกลางเด้อ เป็นอัพยากตา เป็นของกลางๆ แต่ว่าผู้สั่งคือใจ เข้าใจบ่ล่ะ สิ่งที่ชิน สิ่งที่สะสมเอาไว้ ความเคยชินเป็นอุปนิสัย เป็นสันดานใจ คือใจ ถือว่าใจเป็นใหญ่ ใจเป็นประธาน คนที่มีความดีหาประมาณบ่ได้ แม้ยาวนานไกลขนาดใดก็ช่าง คำว่าพุทโธยังมีอยู่ บ่ฮู้ว่าเกิดขึ้นแต่เมื่อไหร่ แต่ยังมีอยู่นะ พระพุทธเจ้าของเฮาแต่ละองค์ เฮาอาศัยการระลึกของโดยส่วนตัวเฮา หรือพระศาสดาพุทธเจ้าเฮาเป็นผู้เว้าถึงองค์นั้นองค์นี้ องค์นั้นองค์นี้ เห็นบ่ บ่ฮู้ว่าจักอสงไขยแล้ว เพิ่นยังสามารถบอกระลึกว่า นี่คือเป็นบุคคลสูงสุดประเสริฐสุดของโลก ของจักรวาล ของทั้งสามโลกธาตุนี้ จั่งซี้นะ คือพระพุทธเจ้าเฮา พวกเฮา ตัณหังกโร มหาวีโร เมธังกโร มหายโส สรณังกโร โลกหิโต นี่พระพุทธเจ้า นี่เห็นบ่ จักอสงไขยแล้ว ทีปังกโร นี่ไล่ขึ้นดังไป สี่อสงไขย ชื่อของสมเด็จพระศาสดาทีปังกโรยังมีอยู่ บัดนี้เฮาเอาแค่ 500 ชาตินี่ สิได้ พ่อเจ้าชื่อว่าจั่งใด แม่เจ้าชื่อว่าจั่งใด เนาะ ทำคุณงามความดีอิหยังไว้ประดับโลก จึงจะเป็นที่จดจารึกของหมู่สรรพสัตว์ จึงจะเป็นที่สมควรเป็นบุคคลตัวอย่าง เป็นเนติ เนาะ เป็นเนติ เป็นแบบอย่างของเฮาอยู่ นั่นแหละ ก็หาอยู่หากินซ้ำตาย เห็นแก่ตัว ฆ่ากันไปฆ่ากันมา แค่นี้สิมีอิหยัง แม่นบ่ล่ะ บ่ต่างจากเป็ดจากไก่ดอก แต่ละมื้อแต่ละเว็น เคลียร์กินค่ำแล้ว หาหุงหา บ่เห็นหุงบ่เห็นทางหากิน แล้วก็ขึ้นนอน ตื่นแล้วก็คิดถึงแต่หม่องสิหากินในมื้อใหม่ไว้นั่นแหละ แล้วก็หลับ หลับ ถ้าบ่ตายก่อนนอน ตื่นขึ้นก็ไปตามที่คิดไว้ นั่นแหละ จึงว่าพวกเฮานี่ยังประมาทเหลือเกิน เรียกว่าประมาทหลาย ความดีต่างๆ ที่ไถ่ถอน ส่งคืน ส่งกลับ ไถ่โทษ ไถ่บาป ที่ตัวของเคยเฮ็ดมานี่ ไถ่บาป บ่แม่นพระเจ้าเด้ คำว่าไถ่บาป เฮาเคยตัดต้นไม้ต้นใด อันเป็นที่อยู่อาศัยของสัตว์ มีมดแดง มีปวก มีไฮ และสัตว์ต่างๆ เฮาเคยทำลายบ้านเรือนอาศัย เฮาเคยปลูกทดแทนชดเชยคืนเขาหรือยัง สัตว์ทั้งหลายที่เฮาเคยกิน เคยรังแก เฮาเคยทำบุญและอุทิศไถ่โทษไถ่กรรม ไถ่ถอนให้กับมันพอหรือยัง มากหรือยัง นั่นแหละ จั่งว่าถามตัวเอง บัดนี้เราทำอะไรอยู่ บ่แม่นว่าไปมาจั่งซี้ก็มาหาเล่น มาคอยตำหนิผู้นั้นผู้นี้ หรือมาหาผลประโยชน์อย่างใดอย่างหนึ่ง เฮาเคยกินสัตว์มาจักชนิดแล้ว เฮาเคยทำบุญอุทิศคืนเขาบ่ เฮาเคยตัดต้นไม้มาใช้จักต้นแล้ว เฮาเคยปลูกคืนเขาบ่ เฮาเคยกินน้ำสร้างน้ำบ่อต่างๆ สระน้ำต่างๆ เดินถนนหนทางต่างๆ แม้กระทั่งอากาศหายใจ ก็ได้มาจากต้นไม้ เฮาเคยปลูกให้มันคืนหรือยัง นี่แหม ถามตัวเอง เฮาต้องสละสลัดคืนให้แก่โลกไว้ เพราะสมบัติทั้งหลายเป็นของโลก แต่ผู้ใดคิดว่าสมบัติในโลกนี้เป็นของตัวเอง ก็เวียนว่ายตายเกิด ชดใช้กันอยู่พอส่ำนั้น นั่นแหละ จึงบอกว่า เฮาต้องเฮ็ดแบบ บ่ว่าทำทานสิ่งใดก็ตาม ทำเหมือนดุจว่าทิ้งไปเลย พวกเจ้าเคยได้ยินได้ฟังบ่ ให้ทานคือขี้นี่ บ่มีผู้ใดคิดถึงขี้เด้อ ของเด้ เนาะ ให้แบบบ่มีความหวังแบบนั้นแหม บ่เคยคิดถึงมันเลยแหม ให้ทานคือขี้ บ่แม่นเอาขี้ให้ทาน เข้าใจบ่ มันบ่คิดถึง ถ้ามันคิดถึงมันก็หวังแลกนั่นแลกนี่ สาธุเด้อ ให้ผู้ข้าอายุยืน อย่าเจ็บอย่าปวด อย่าไข้อย่าป่วยเด้อ ผู้ข้าบ่ขอหยังดอก ว่าเด้ โอ้ย กูอยากให้มึงจัก 2-3,000 ปีเบิ่งเด้ มึงจะแงกๆๆๆๆอยู่หั่นเนาะ นั่นแหล้ว ตั้งแต่ 8-90 ปีนี่ก็สิแงกๆเบิดเอาไปก็เลย นั่นแหล้ว มันก็เลยฟังธรรมบ่เข้าใจ ฟังความจริงที่เพิ่นนำออกมาอธิบายบ่เข้าใจ ความจริงนี่ได้มาแต่พระศาสดา สัมมาสัมพุทธเจ้าเท่านั้น เป็นผู้ค้นพบค้นพ้อ ธรรมะแปลว่าความจริงของทุกชีวิตสรรพสัตว์ ที่มีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา โลกนี้เป็นตถตา เป็นแบบนี้ สิ่งใดเกิดสิ่งนั้นดับ แต่ว่าเฮาบ่ยอมรับมัน เฮาไปยึดมัน แม่นบ่ล่ะ มันก็เลยเที่ยวเวียนว่ายตายเกิด ทุกข์นะ เป็นทุกข์ ทุกข์เพราะหยัง ทุกข์เพราะเกิดนั่นแหละ แม้การเกิดก็เป็นทุกข์ แน่ หลังจากเกิดแล้วก็มีแก่ ก็มีเจ็บ ก็มีตาย ก็เวียนอยู่พอส่ำนี้หนึ่งนั่นนะ เพราะว่าเฮายึด แม่นบ่ล่ะ ยึดหยัง ทุกข์อยู่ในขันธ์ห้า ทุกข์อยู่ในขันธ์สี่ ทุกข์อยู่ในโลกนี้ หลงคาคนเดียว ทุกข์อยู่ในขันธ์ห้า ทุกข์อยู่ในขันธ์สี่ ทุกข์อยู่ในโลกนี้ หลงคาคนเดียว คือใจ คือความยึดมั่นถือมั่นเฮาเอง เพราะเฮาบ่ยอมรับในขันธ์ห้า รูปร่างกายของเฮาแหละ รูปขันธ์ เฮาบ่เข้าใจ เฮาบ่ทำความรู้แจ้ง เฮาบ่ยอมรับ เฮาบ่สลัดสละ รูปร่างกายอันนี้ไม่เที่ยง ตะกี้เป็นเด็กน้อยเด้ เห็นบ่ บัดนี้คือใหญ่มาแล้วบัดนี้ เติบโตอาศัยอาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย เป็นเครื่องอาศัยของกาย ใหญ่ขึ้นมาเรื่อย ขึ้นมาในระดับหนึ่งปวดแข้ว ถอนออก ผมหงอก นี่เอิ้นว่ารูปไม่เที่ยง ผมหงอก ผมโลน หัวล้าน บางคนก็บ่ทันตายแต่ว่าเกิดอุบัติเหตุ แขนขาขาด ตาบอด หูหนวก นั่นว่าล่ะ พิการไปแล้ว นี่เอิ้นว่ารูปไม่เที่ยง นี่เอารูปขันธ์ ใช่ปะนี่ เอานอกก่อน รูปขันธ์ คือร่างกายเฮาเอิ้นว่ารูปขันธ์ เวทนาขันธ์ หมายถึงความรู้สึกเฮาเอง ก็ยังบ่เที่ยง แต่ละมื้อแต่ละมีร้อน มีหนาว มีแสบ เห็นบ่ มีแสบ มีเจ็บ มีปวด มีร้อน มีหนาว มีอุ่น มีเย็น นี่ เวทนาขันธ์ก็ยังบ่เที่ยง รูปไม่เที่ยง เวทนาไม่เที่ยง คำว่าไม่เที่ยงก็ต้องมีความเกิดดับไปพร้อมกันเด้ คืออนิจจังกับอนัตตาเกิดพร้อมกันนั่นแหละ ความรู้สึกของเฮา เดี๋ยวร้อนเดี๋ยวหนาวแน่ ร้อนเกิด มันก็ดับแล้วก็ไปหนาว หนาวเกิด เดี๋ยวก็ไปอุ่น นั่น เวทนาก็ไม่เที่ยง นี่เอิ้นว่าเวทนาขันธ์ รูปขันธ์ เวทนาขันธ์ สัญญาขันธ์ ในรูปกายเฮานี่ หูเฮาก็ยังได้ยินมั่งบ่ได้ยินมั่ง มันคือตึงๆ มั่ง มันคือได้ยินมั่งบ่ได้ยินมั่ง มันจำได้มั่ง จำบ่ได้มั่ง แม่นบ่นี่ เสียงไผวะ นั่น เห็นบ่ล่ะ เสียงไผ คุ้นๆ คือผู้นั้น คือผู้นี้ เขาว่าเด้ นั่นแหละ ความจำต่างๆ ก็ยังบ่จีรัง ก็ยังมีความเกิดความดับ บางคนบ่ทันได้อิหยังซ้ำ เป็นโรคหลงลืมล่ะ จื่อบ่ได้ว่าเจ้าของเป็นไผ จื่อบ่ได้ว่าคนทั้งหลายอันเป็นลูกเจ้าของก็จื่อบ่ได้ก็ยังมี นั่นแหละ เอิ้นว่าสัญญาขันธ์ก็ไม่เที่ยง รูปไม่เที่ยงเป็นอนิจจังอนัตตา เวทนาขันธ์ไม่เที่ยงเป็นอนิจจังเป็นอนัตตา เกิดดับ สัญญาความจำของร่างกายเฮานี่แหละ ที่รวมอยู่ในร่างกาย ความจำของหูเฮานี่แหละ จักว่าล่ะ ความจำของจมูก ความจำของตา ของจมูก ของตา หู จมูก ลิ้น กายของเฮาเองนี่แหละ แม่นบ่ล่ะ ตาคือฝ้าคือมัวซั่น มองบ่ชัด สีใดสูก็มี ตัวหนังสือน้อยแท้ใหญ่แท้ก็มี นั่นแหละ มันบ่เที่ยง มันก็เกิดดับเหมือนกัน แม่นบ่นี่ สัญญาไม่เที่ยง สังขารขันธ์ก็ไม่เที่ยง บางทีย่างไปว่ามันสิตรงแท้ มันก็บ่ตรง มันก็ยังโค้ง ก็ยังงอ แม่นบ่ คนเฒ่า แขลา บางทีย่างไป ไปสะดุดออก มันก็ยังบ่เที่ยงเด้ล่ะ สะดุดเตะตอไม้ก็เอิ้นไม่เที่ยง เรียกว่าสังขาร เอิ้นว่าสังขารขันธ์เด้นี่ เฮากำลังเว้าเรื่องขันธ์ห้าซะก่อน วิญญาณขันธ์ การรับรู้ของ นี่มันมารวมในการรับรู้ของร่างกายเฮา หูก็ตึงแล้ว แม่นว่าซั่น กินข้าวก็บ่แซ่บแล้ว นั่น รส รูป รส กลิ่น เสียง เขาเว้าดังปานใดก็บ่ค่อยชัด วิญญาณขันธ์แปลว่ารับรู้แห่งความรู้สึก อันเกิดจากตา จากหู จากจมูก จากลิ้น จากกาย บ่ทันได้เอิ้น บ่ทันได้เข้าสู่ใจเด้นี่ เข้าใจบ่นี่ นี่เอาขันธ์ห้าก่อน รูป เวทนา สัญญา สังขาร วิญญาณ คือขันธ์ห้าก่อน แต่นี่คือเอาภายนอกก่อน บ่ทันเอาภายใน จั่งว่าทุกข์อยู่ในขันธ์สี่ หมายถึงตัวใจ เอาไว้ เดี๋ยวจะอธิบาย ทุกข์อยู่ในขันธ์ห้า ทุกข์อยู่ในขันธ์ห้าก่อนนี่ ข ขันธ์ห้าคือรูป เวทนา สัญญา สังขาร วิญญาณ อันเป็นรูปขันธ์ เวทนาขันธ์ สัญญาขันธ์ สังขารขันธ์ และวิญญาณขันธ์นี่ หาความจีรังยั่งยืนบ่ได้ พวกเฮาบ่ยอมรับว่าเจ้าของเฒ่า เนาะ บ่ยอมรับว่าเจ้าของความจำนั่นนี่ มีความถือตนถือตัวในหั่น มันเลยเป็นทุกข์ ทุกข์เพราะอนิจจัง เพราะอนัตตา เพราะว่าบ่ยอมรับ เป็นจั่งซั้น สุดท้ายแล้วร่างกายนี่ตายเด้บัดนี้ เนาะ นี่แหล้ว เบิดความรับทราบทางกายแล้วบัดนี้ บัดนี้ ขันธ์สี่แม่นหยัง เวทนา มันก็อาศัยความเชื่อมต่อจากรูปขันธ์ จะเข้ามาสู่นามขันธ์ นามขันธ์ เวทนา สัญญา สังขาร วิญญาณ รวมแล้ว เวทนาตัวนี้หมายถึงความพอใจและไม่พอใจ เข้าใจบ่ พอใจกับไม่พอใจ มันก็ยัง เดี๋ยวก็พอใจคนนี้ เดี๋ยวก็รังเกียจคนนี้ ขนาดคนเดียวกัน คือลูกหลานเฮานี่ เดี๋ยวก็พอใจมันมั่ง มันใช้ได้ มันจื่อนั่นนี่ซอยได้ แทนได้ มันเอานั่นเอานี่ให้ได้ นั่นแหละ จั่งว่า ขนาดเวทนา อันนี้คือเอาทางในมันนะ มันก็ยังพอใจกับบ่พอใจนี่ แม่นบ่ล่ะ มันก็ยังบ่เที่ยง เดี๋ยวก็พอใจมั่ง เดี๋ยวบ่พอใจมั่ง เอาในคนคนเดียวนี่ บ่หาแต่เอาหลายคน บ่หาแต่เอาผู้อื่นก็ได้ ฟังดีๆ เด้ อันนี้ เพิ่นเขาเจ้าละรูปกับ เขาเจ้าละขันธ์ห้านี่หนึ่งเด้ อันพระอรหันต์ก็เลย อยากว่าล่ะ เขาเจ้ารู้ทันขันธ์ห้านี่หนึ่งเด้ ได้ยินอยู่บ่เดี๋ยวนี้ บ่ได้ยินค่ะ บ่ได้ยินเลยค่ะ มีแต่ผีบ้าผู้เดียวบ่มี เดตุตะ ผีบ้า นั่นบ่เที่ยง ลาวก็เลย เนาะ ลาวเลยย่างตุกตัก ตุกตัก บัดนี้ ขันธ์ห้าเข้าใจแล้วเนาะ รูปขันธ์หมายถึงขันธ์ห้า บัดนี้ ขันธ์สี่นี่ เวทนา สัญญา สังขาร วิญญาณ ก็เนื่องต่อเนื่องมาจากขันธ์ห้า คือรูปขันธ์ห้า บัดนี้เอานามขันธ์บัดนี้ แต่ว่ามันขันธ์สี่หนึ่งเด้ มันจั่งมีเวทนา สัญญา สังขาร วิญญาณ นี่เอิ้นว่าขันธ์สี่ จากว่านี่ เวทนาหมายถึงความรู้สึก เดี๋ยวก็พอใจมั่ง ไม่พอใจมั่ง แม้คนคนเดียวกัน มันยังเกิดดับ เกิดดับ พวกเจ้าเคยพอใจลูกแล้วก็บ่พอใจลูก ในคนคนเดียวกัน ในมื้อเดียวพร้อม มีบ่ นั่นแล้วก็จั่งซั้นแล้ว แม้ผัวกับเมียในมื้อเดียวกันนั่นแหละ มีพอใจมั่ง บ่พอใจมั่ง นะ เอิ้นว่าเวทนาใจ จักบ่นี่ นั่นแหละ บ่หาแต่พอมื้อ ในชั่วโมงเดียวน่ะก็ได้ ดีบ่ดีในนาทีสองนาทีเดียวนั่นแหละ เนาะ นั่นแหละ แต่ว่าอุเบกขาบ่ค่อยมี เข้าใจบ่ เพราะว่าหยัง เฮาบ่เคยใส่ใจคำว่าอุเบกขา ตอนมันบ่ผิดกัน นั่นแหละมันอุเบกขา แต่ว่าบ่เคยไปอยู่ตรงนั้นได้ นั่นแหละ เอิ้นว่านามขันธ์ มีสามอย่าง เวทนามีสาม สุขเวทนาหมายถึงพอใจ ทุกขเวทนาหมายถึงไม่พอใจ อุเบกขาเวทนาบ่คิดถึง คนเฮามีสิจดจำอยู่สองอย่าง พอใจกับบ่พอใจ มันสิยึดเอาเฉพาะความพอใจ อันใดบ่พอใจ มันจะเอาความบ่พอใจเข้ามากระแทกทันทีเลย นั่นแหละ เอิ้นว่านามขันธ์ อันเป็นเวทนาขันธ์ นี่เป็นเรื่องของใจเราเด้อ สัญญา บัดนี้ ความจำ รูป เวทนา สัญญา สัญญาโดยเป็น มันก็เป็นนามอยู่เดียวเด้ล่ะ แม่นบ่ล่ะ มันเป็นภาพ แต่ว่ามันก็ต้องอาศัยขันธ์ห้า ตัวรูปขันธ์ก่อน นั่นแหละ ที่ว่ามันเป็นหยังคือจำบ่ได้ ก็มันไม่เที่ยง มันเกิดแล้วมันก็ดับของมัน เป็นจั่งซั้น เฮาเคยรู้จักกันกับคนผู้ใดผู้หนึ่ง แต่ว่า 10 ปีคืนมาหลัง มาเห็นอีกทีหนึ่งจั่งจำได้ แต่ว่าบางทีจำบ่ได้เลยก็มีแม่นบ่ นั่นแหละ นั่นแหละ ก็ไม่เที่ยงอีก สังขารคือหยัง ความคิดเด้บัดนี้ จักบ่ บ่แม่นสังขารขันธ์ แต่ว่าเป็นจิตตสังขาร เข้าใจบ่ ความคิดเฮาก็ยังบ่เที่ยง บ่จีรัง บ่ยั่งยืนแม่นบ่ บ่ได้คิดเรื่องเดียวเด้ล่ะ นี่ โตนี่หังเป็นโตที่สังเกตคักบัดนี้ เวทนา สัญญา สังขาร คือความคิด มื้อหนึ่งคิดหยังแน่ เอา ถ้าจื่อได้ บ่มีทาง นี่ จำบ่ได้ นี่ สัญญาก็ไปเหมือนกัน แต่อารมณ์ที่เกิดจากความคิดก็จำบ่ได้อีก เอาแม่ แม่นบ่ล่ะ นั่นแหละ เรียกว่าให้เฝ้าสังเกตความคิดเจ้าของให้ดีๆ ศึกษาความคิดเจ้าของให้ดี แล้วเฮาสิเห็นความบ่จีรังยั่งยืน เฮาสิเห็น คำว่าวิญญาณเด้ รับรู้แห่งความรู้สึกรวมทั้งเบิด บัดนี้คำว่าวิญญาณ วิญญาณใจ ความรู้สึกนั่นเอง เพราะว่าเวทนา สัญญา สังขาร วิญญาณ รวมลงตัวเดียวคือใจ นี่ อันถอดออกจากรูปขันธ์เฮานี่เอง เข้าใจบ่ นั่นแหละจั่งว่า ถ้าเฮาเข้าใจสองอย่างนี่ก็บ่มีปัญหาละ เข้าใจยอมรับ เข้าใจว่ารูปขันธ์นี่ เวทนาขันธ์นี่ สัญญาขันธ์นี่ สังขารขันธ์นี่ วิญญาณขันธ์นี่ บ่เที่ยง อีกอย่างหนึ่งก็คือ ตั้งแต่กี้คนอาจสิบ่ทันป่วย หยิกเจ็บ แต่ว่าบัดนี้อาจสิเป็นอัมพฤกษ์อัมพาต หยิกบ่เจ็บ นั่นแหละเอิ้นว่าวิญญาณขันธ์บ่เที่ยง เห็นบ่ เข้าใจบ่ล่ะ วิญญาณขันธ์ไม่เที่ยง เอามาเทียบ คือจั่งเฮาฉีดยาเข้าไป มันชา มันหยิกบ่เจ็บตั๊ว แม่นบ่ ลักษณะนั้น นี่ล่ะเอิ้นว่าวิญญาณขันธ์ วิญญาณกาย จักว่าวิญญาณกายแหม รูปของกาย เวทนากาย สัญญากาย สังขารกาย วิญญาณกาย ต้องเข้าใจตัวนี้ว่าไม่เที่ยง มีความเกิด มีความแตกดับเป็นธรรมดา เฮาบ่เข้าไปยึดมัน คำว่ารู้แจ้งเห็นจริงตามความเป็นจริง ในสิ่งทั้งหลายทั้งปวงที่มันประกอบกันขึ้น แล้วเฮาก็บ่เข้าไปยึดมั่นถือมั่น เพราะเฮาฮู้แล้วว่าบ่จีรัง บ่ยั่งยืน เฮาเข้าใจ เฮาก็เลยบ่ยึดมั่นในรูปขันธ์นั่นนี่ แม่นบ่ เข้าใจยอมรับ เอิ้นว่าปัญญา ปัญญานี่แปลว่ารู้แจ้งเห็นจริงตามความเป็นจริงในสิ่งทั้งหลายทั้งปวง เข้าใจยอมรับ บ่ขัด บ่ฝืน บ่ขืนจักอย่างเลย บัดนี้ เครื่องทดสอบภายนอก สมมุติว่ามารดาตาย บิดาตาย ญาติสายโลหิตตาย ถ้าคนมันเข้าใจและยอมรับแล้ว มันสิบ่มีความเสียอกเสียใจเด้ เข้าใจบ่เลย ความรู้สึกในความพอใจและบ่พอใจมันบ่เกิดเด้ มันเป็นธรรมดา มันก็เป็นจั่งซั้นของมัน เหมือนกัน บัดนี้ถ้าเฮาเทียบ เฮาเห็นญาติพ่อแม่ของหมู่เฮาตาย เฮาธรรมดาเด้ แม่นบ่ เพราะว่าหยัง มันบ่ได้ผูกพัน มันบ่ได้สร้างกรรมร่วมกัน เหมือนต้นแรกที่เว้ามา นี่ รูปขาวดำปู่ย่าตายายของเฮา รูปขาวดำของพ่อของแม่เฮา เฮามันมีความผูกพันลึกซึ้ง มีกรรมร่วมกันแม่นบ่ มันเลยโศกเศร้า อาลัย เสียดาย หลายอย่างที่เป็นภาพอดีตแห่งภูมิหลัง ที่เคยกระทำซึ่งกันและกันมา เกิดความรักความอาลัย เห็นบ่ล่ะ แต่ว่าถ้าพ่อแม่ผู้อื่นตาย ซื่อๆ อยู่ ธรรมดาละเฮ้ยหมอ ผู้ใดก็เกิดมาตายเบิดนั่นแหละ เด้ แล้วความคิดมันจะบ่ไหลเข้าไปลึกซึ้ง เพราะว่าบ่เคยมีกรรมร่วมกันเนาะ แต่ว่าบัดนี้ ถ้าญาติเจ้าของตายเอง มารดาบิดาตัวเองตายเองเด้ ปู่ย่าตายายตัวเองตายเด้ ที่เฮามีความผูกพัน แม่นบ่ล่ะ ความคิดไปละบัดนี้ ไหลไปเรื่องนั้นเรื่องนี้เด้ หม่องใดมันเกิด เพิ่นได้ซ่อยเหลือ เพิ่นได้อิหยังหลายอย่างในจุนเจือเฮา เป็นพ่อเป็นแม่ เป็นปู่ย่าตายายเฮาเนี่ย ไห้เด้บัดนี้ นั่นแหละ จึงบอกว่าทุกคนเอาตัวนี้แหละวัดตนเอง เอาความรู้สึก ใจบ่ล่ะ ถ้าคนที่ตัดได้ พ่อแม่ตายก็เป็นธรรมดา คือพ่อแม่ตาย เพราะว่าสัตว์โลกอันอื่นก็เป็นเหมือนกัน เฮาสิมีความรู้สึกโดยบ่แม่นความรู้สึก อยากว่านี่ หมายถึงอุเบกขาแหม มันเป็นธรรมดา คือพ่อแม่หมู่ตาย พ่อแม่เจ้าของตายก็เป็นธรรมดาเหมือนกัน สิบ่มีความไหลลึกเข้าไป เข้าใจบ่ล่ะ นั่นแหละ จั่งว่าผู้ใดอยากฮู้ว่าเจ้าของละหรือปฏิบัติได้เพียงใด เอาความรู้สึกเป็นตัววัดเจ้าของเด้อ ที่บอกอยู่ เฮาต้องวัดด้วยตัวเฮาเอง นั่นแหละ จั่งว่ามันก็ละแค่รูป มันละแค่ขันธ์ห้านึงเด้ ขันธ์ห้าขันธ์สี่นี่นึงเด้ เพิ่นยอมรับ เพิ่นเข้าใจว่าทุกคนเกิดมาตาย เพิ่นยอมรับ เพิ่นเข้าใจแม้ร่างกายของเพิ่นเอง คือแนวเฮาอาจจะเห็น สมมุติว่าพระอรหันต์องค์ใดองค์หนึ่งเพิ่นป่วย เฮาไปเห็นแล้วเฮาเข้าใจว่าเพิ่นสิทุกข์ เพิ่นบ่ทุกข์เด้ เพิ่นยอมรับ ยอมแบบศิโรราบ ยอมแบบบ่มีหยังถกเถียง เพราะว่าเพิ่นบ่ดึงเข้ามาสู่ใจเพิ่น เพิ่นเลยบ่มีความรู้สึกทางใจ พอใจหรือบ่พอใจ มันก็เป็นเรื่องของสังขารไป เรื่องนั้นไปแล้วนะ เนี่ย มันเป็นแบบนี้ เปรียบเทียบให้ฟังเพื่อให้เกิดความเข้าใจ ว่าเขาเจ้าละแบบใด เขาเจ้าวางแบบใด เขาว่าปัญญานี่ โดยภาษาที่เขาเจ้าแปลไว้ รู้แจ้งในกองสังขารนั่นเลย บัดนี้พวกเฮาบ่เข้าใจบัดนี้เนาะ ความรอบรู้ในกองสังขาร คนเฮาบ่เข้าใจดอก คำซ้ำสิมาเว้าเรื่องรอบรู้ในกองสังขารเฉยๆ นี่ รอบรู้ รอบรู้